최근 국내에서 발작성 기침 100일의 발생이 증가하고 있습니다. 서산시가 적기에 예방접종을 할 것을 당부했습니다. 네, 서산시 보건소 감염병 관리과의 안성현 주무관 전화 연결돼 있습니다. 주무관님 안녕하십니까? 네, 안녕하세요. 서산시 보건소 안성현입니다. 예, 먼저 이 100일해라는 게 어떤 감염병인가요? 네, 제2급 법정 감염병인 백일해는 소아 감염 질환 중 전염력이 가장 강한 질환입니다. 백일해는 환자와의 직접적인 접촉이나 비말을 통한 호흡기 전파를 통해 감염되는데요. 백일해에 걸려도 특징적인 증상이 없는 어른이나 청소년이 소아의 주요 감염원 역할을 하며 가족 내 2차 발병률이 80%에 달하는 것으로 알려졌습니다. 네, 100일의 발생 현황과 또 증상에 대해서도 한번 설명해 주실까요? 네, 백일해는 코로나19 유행을 기점으로 다시 증가 추세를 보이고 있는데요. 12월 9일 기준 전국 백일해 누적 발생 건수는 211건으로 지난해 대비 6.6배 늘어난 수치입니다. 소아가 백일해 백신을 미접종하거나 불안전 접종을 한 경우라면 위험성이 더 커지는데요. 초기 증상은 콧물, 재채기, 미열 등 감기와 비슷하나 기침이 점진적으로 심해져 1주에서 2주가 경과하면서 발작성 기침의 특징을 보입니다. 심한 기침 발작으로 인해 청색증이나 구토가 발생할 수 있고 폐렴 등의 합병증을 일으킬 수 있으므로 사전 예방하는 것이 중요합니다. 네, 그럼 이 100일해 예방접종은 어떻게 하면 되나요? 네, 백일의 기본 접종은 3회로 생후 2, 4, 6개월에 하면 되며 추가 접종 3회는 생후 15에서 18개월, 4에서 6세, 11에서 12세에 하면 됩니다. 어린이 백일해 접종은 어린이 국가예방접종 위탁 의료기관에서 할 수 있습니다. 자세한 사항은 예방접종 도우미 누리집 또는 보건소 예방접종실로 문의하시면 됩니다. 영유아기 접종 백신 효과는 연령이 증가하며 감소할 수 있는데요. 단체 생활을 하는 아동과 초등학생은 기본 접종 이후 추가 접종까지 완료하길 당부드립니다. 네, 알겠습니다. 도움 말씀 여기까지 듣겠습니다. 서산시 보건소 감염병 관리과 안성현 주무관이었습니다.